여러분! 안녕하세요. 오늘 아이스잡 여러분들이 기다리고 기다리던 아이스잡 다섯 번째 에피소드를 찍으러 왔는데 오늘 제가 약간 또 좀 굉장히 특이한 스타일링을 해봤는데 왜냐면 오늘 저희 특별한 게스트 게스트 언니 저희 굉장히 먼 나라 중남미 사실 멕시코는 북미에 있는데 우리 멕시코에서 온 특별한 게스트를 모셨기 때문에 이 언니와 톤앤 매너 TPO를 맞추기 위해서 한번 중남미 스타일로 한번 메이크업 해달라고 저희 메이크업 실장님한테 부탁드렸더니 이렇게 해주셨습니다. 자, 누군지 굉장히 궁금하죠? 한번 불러볼까요? 바네사! 수하! 수하! 자, 그래서 바네사 언니가, 바네사 언니, 바네사 씨가 오셨는데 한번 자기소개 한번 부탁드려볼까요? 안녕하세요. 저는 바네사입니다. I'm a Mexican tech and video game influencer, so I work very closely with Samsung, and I'm also a TV host and a radio host at Radio Disney. It's a pleasure to be here with you. I'm going to talk with you about some really Mexican words. Mexican words. So you can talk like a Mexican. Thank you for inviting me here. Ah, por favor. 반갑습니다. 반갑습니다. 그래서 우리 바네사 씨가 말씀하신 것처럼 굉장히 많은 일을 하시고 계십니다. 지금 테크 인플루언서도 하시고 TV 리포터도 하시고 굉장히 많은 일을 하시고 굉장히 바쁜 분이신데 여기 메가스터디 스튜디오까지 와주셨습니다. 바로 알쓸쓸잡 콘텐츠를 위해서죠. 그래서 오늘은 멕시코 사람이 되는 법 네 가지 four expression. cuatro. cuatro. 스페인어로 cuatro가 4란 뜻이거든요. 그래서 cuatro expresiones, cuatro expresiones. 발음도 이상하게 나오네. 그렇죠? 그래서 멕시코 사람이 되는 법 네 가지 표현에 대해서 제가 들고 와 봤습니다. 한번 살펴보도록 하겠습니다. 첫 번째 expression은 padre인데 padre. 뭐라고? padre. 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 padre는 직역하면 사실 아버지란 뜻이야. 한국어로 아버지. 아유, 아버지! 뭔가 안 좋은 느낌이잖아요, 빠드레. 하지만 이 빠드레라는 표현은 멕시코 사람들에게 다른 의미일 수 있습니다. 어떤 의미죠, 빠드레? 빠드레 means father, but also it's used to say like cool. Cool. If something is cool, we say está padre. Está padre. 그래서 스페인어에서 está 하면은 영어로 뭔가 비동사거든요. 그래서 be cool. 그래서 está padre. 그래서 좋다, 끝내준다. 한국어로 뭐라고? 끝내준다? Yes, it's like your haircut está padre. Padre, 제 haircut padre. 그렇죠? Yes, it's like cool. Basically, it's using like cool, padre. Padre. Nothing related with father. It's the same word, but it's not related to the same meaning. 어쩔 수가 없이 자꾸 아버지가 생각나는 건 어쩔 수가 없잖아. 저 padre 하면 아빠가 생각나는데 아빠가 왜 끝내준다는 거지? 어? 그럴 수 있... 자, 다음 익스프레션으로 가보도록 하겠습니다. 다음 익스프레션. 지도입니다. 지도. 지도. 지도는 지도. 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 발음도 약간 지도 이렇게 하면 너무 코리안 악센트고 이거를 정말 멕시칸식으로 스페니쉬 발음으로 하려면 어떻게 발음한다? 지도. 그래서 발음하는 거 잘 들어오면 지도가 아니라 지도. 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 그렇죠. 이렇게 발음하죠. 지도. 약간 뒤를 지도가 아니라 지도. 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 맞아. 지도. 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 이렇게 지도. 발음하죠. 그래서 지도라는 발음은 아, 그 단어는 멕시코 사람들에게 어떤 미닝을 갖고 있죠? It's the same as padre. We use it to say that something is cool, but it's a little stronger word. Not now, but for example, when I was a kid, for my grandmother, it was okay if I said padre, mm-hmm. but it wasn't if I said okay, if I said chido. She was like, chido is a really strong word. Now mm-hmm. it's not. So it's more or less the same. You can say that something is padre or chido. It has the same meaning. Mm-hmm. The only difference is that chido is affected by the noun, if the noun is a female or male. Mm-hmm. For example, Sol es chida. Yo soy chida. Javier es chido. 하비엘은 여기서 남자 이름이에요. 그래서 요 치도 치다는 막 잠깐 그 바네사 씨가 설명해 주셨던 것처럼 이게 꾸며주는 대상이 남자면 치도, 여자면 치다. 이렇게 스페인어는 성수 구분이 있죠? 여러분도 이미 알고 있을 거예요. 그래서 제가 알쓸쓸잡 지난 편에서 제가 설명 다 드렸잖아요. 기억나시죠? 그렇죠? 자, 그래서 요런 표현이고 아까 바네사 씨가 설명했던 것처럼 옛날에는 치도가 약간 젊은이들 사이에서 뭔가 좀 슬랭이나 은어 같은 느낌이었나 봐요. 근데 요새 사람들한테는 치도는 그냥 써도 되는 거야. 바드레, 치도. 저 지나간 사람한테 우 padre, qué chido. 이렇게 하면 돼? Yes. Puede ser? Sí. Sí, cuando yo si supongamos que estamos en la calle, lo puedes decir?
¿A quién? A la gente mexicana. Dependiendo. Hey, qué chido, padre. In Spanish we have like de ser o estar verbos. Está padre. Verbs. Like if you say that someone es chido, like Sol es chida, I'm saying Sol is cool. If I say Sol está chida, I'm saying that you have a great body. Mm-hmm. So depending on the verb, Sol es chida, you are cool. Sol está chida, you have a great body. 지금 반에서 언니가 설명해 준 거는 약간의 그래머적인 이해가 필요한데 스페인어에서 동사가 비동사가 세르랑 에스타를 두 가지로 나눠요. 네, 여러분들 지금 알시스잡 들으러 왔다가 지금 오 마이 갑자기 그래머 이럴 수 있는데 여러분들 당황하지 마시고 선생님 기초 강좌 중에 요거 자세히 설명한 강좌가 있습니다. 그거 잠깐 듣고 오셨다가 요거 알시스잡 다시 들어오면은 반회사가 무슨 설명하는지 알겠네. 여기 깨알 같은 선생님 수업 홍보가 들어가는 거예요. 여러분들 만약에 세르랑 에스타르 동사에 대해 모르면 기초 코스에 잘 설명 제가 했으니까 그거 살짝만 듣고 오시면 이해가 편하실 것입니다. 아시겠죠? 그래서 아까 말씀드렸던 것처럼 es chida, está chida랑 약간 뉘앙스가 다르다는 거. 따라오셨죠? 자, 그다음 갈게요. So that will be a difference with padre. 그렇죠? Padre can't be used with this same meaning. 맞습니다. 그래서 padre랑 chido에 대해서 제가 여러분들 설명 드렸는데 다음 표현은 조금 재밌는 표현인데 어떤 표현이냐면 아우리따입니다. 아우리따를 설명하기 전에 제가 설명드릴 게 스페인어에서 아우라라는 말이 있어요. 아우라가 한국어로 하면 지금이고요. 이게 영어로 하면 now예요. Now, 지금, 지금 당장 할 때 아우라인데 아우리따라고 하는 거는 이거를 스페인어에서는 축소사예요. 그래서 굉장히 귀엽게 지금이 아니라 지금 약간 현타 올려고 하네. 언니 웃지 마요. 아 쉽지 않네요. 자 그래서 아우리따는 멕시코뿐만 아니라 우리 라틴 아메리카 사람들이 굉장히 많이 쓰는 익스프레션 중 하나인데 무슨 의미를 담고 있을까요? 지금이라는 의미밖에 없을 수 있는데 아니에요. 다른 의미가 있습니다. 무슨 뜻이죠? So 아우리따 can mean like right now or never. It's a period of time. Really uncertain, so it depends of the person and the context to know what does ahorita means. It's a Mexican mystery. Mexican mystery. 그래서 우리 멕시코 사람들이랑 시간 약속을 할 때 잘 보면은 반에서 언니 어디에요? 언제 도착해? 몇 시 도착해요? 반에서 언니가 ahorita 하면은 언제 도착하지 모르는 거야. 끝까지 기다려야 될 수도 있어요. 그래서 이거는 멕시코 사람들의 약간 여유스럽고 뭔가 좀 릴렉스한 그런 문화적인 분위기를 담고 있는 익스프레션이거든요. 그래서 한국 사람들한테 반에서 언니 3시에 와요? 지금 도착하는 거야? 아우리따 하면 지금 당장 도착하는 건데 멕시코 사람들이 아우리따 하면은 그게 내일이 될 수도 있어요. 도착하는 시간이 내일 모레가 될 수도 있고 이거 잘 보셔야 그만큼 여유롭게 산다는 것을 알려주는 표현이기도 하니까요. 그렇죠? 아우리따. 자 그럼 마지막 익스프레션으로 가볼까요? 마지막 익스프레션 이거 한 번 더 짚고 지금, 지금이 아닐 수 있음 Now or never. 자 마지막 익스프레션 갈게요. 아우리따. 아우리따. 자 요건데 요건 저거 띠대가 빠져있어요. 오랄레라고 되어있는데 오랄레. 오랄레는 뭔가 오랄 비 같은 뭔가 그 치카치카 뭔가 치약이 생각나는 그런 표현 같은데 요거는 멕시코 가면은 굉장히 많이 들을 수 있는 표현 중에도 하나입니다. 요거는 의미가 사실은 제가 준비한 의미가 오케이라고 지금 적혀있는데 오케이란 뜻보다 되게 많은 의미로 쓰이는 표현 중에 하나예요. 무슨 표현일까요 언니? 오랄레? 오랄레 오랄레. It has various meanings. One of it is like to express surprise, like orale. Orale. Yes. 놀랐을 때 orale. It's like it can be a good surprise or a bad surprise. Mm. So it depends of the situation. It's like orale, orale, orale. It depends. That's one of the meanings. Uh-huh. Other meaning is like pali pali. Orale, orale, orale. Pali pali. Yes. Oh my god. Orale. Yes. Oh my god. 오랄레 오랄레 이거 무슨 말인지 모르는 것 같아요. And the other meaning is to agree something. If you say to me like let's go to the movies and I say 오랄레 오랄레 오케이 let's go 오랄레 let's go 오케이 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 그래서 orale, orale. 보면은 어쨌든 OMG 오마이갓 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 어머나 혹은 나쁜 의미의 어머나 좋은 의미의 어머나도 될 수 있겠지만 아까 말했던 것처럼 빨리
Órale, órale. Órale, órale, órale. Órale, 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 órale. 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 그리고 마지막에 오케이. 긍정은 의미로 오랄레. 오케이. 좋아. 이런 표현으로 쓸 수 있다는 거. 그렇죠? 그러면 요거를 빠드레 오랄레? No? No. 아우리타 오랄레? No. 지도 오랄레? No. 오랄레. 지도. 그건 되겠죠. Yeah. 그렇죠? 그래서 오 오랄레. 오 마이 갓. 지도. 끝내준다. 이런 맞아, 표현으로 쓸 수 있겠죠? 그렇죠? 오랄레. 오랄레. 그러니까 지도. 지도. 이렇게 쓸 수 있겠죠. 자, 오늘 멕시코 사람 되는 법 네 가지에 대해서 배워봤는데 여러분들 어떠셨나요? 여러분들 특별한 게스트 모셔놓고 오늘 한번 진행을 봤는데 여러분들 또 궁금한 표현이 있으면 옆에 또 코멘트 달아주시고 우리 바네사 언니 보내드려야 될 것 같아서 굉장히 바쁘신 분이라서 자 여기서 마무리를 해보도록 하겠습니다. 저희 마무리는 어떻게 할까요? 노든데니 스페인어 표현 해볼까요? 아디오스? 뭐였어요? 아디오스? 하나 둘 셋 아디오스!